จึงเกิดมาร่วมสกลโลกนี้ด้วยกันนั่น บ่แม่นว่ามันหิ้วมาแล้วมันแบกมา เอารถขนมา ของบ่ดีน่ะ ของมันบ่พาเฮาฮู้จักน่ะ หนารถแบก เพราะว่าได้ฟังเทศน์ฟังธรรมทุกครั้งทุกเวลานั่นก็ฮู้อยู่ดอก มันฮู้บ่ถึงมัน แต่ฮู้ซุคนซุคนมันฮู้บ่ถึง คันฮู้ถึงมันก็บ่ยากปานนี้ดอก ปัญญามันน้อย คือกันกับเฮาลงไปหนองน้ำ คันน้ำท่วมหัวว่าซั่นก็มีแต่เพราะว่าน้ำมันลึก ไผลงมาก็ว่าน้ำลึก น้ำลึกจังซี้นะ ผู้สิเข้าใจว่าเฮาต่ำจังซี้ มันบ่มีเลย มันบ่กลับมาทางนี้ มันให้โทษแต่น้ำ ว่าน้ำมันลึก คันไปจกฮูก็คือกันนะ ว่าจะฮูนี่มันลึก บ่ ไผมันจกมันก็บ่ถึง ก็ให้โทษว่าจะฮูมันลึก แขนมันสั้น มันสิว่าจั่งใด มา 100 คนก็ว่าฮูลึกเท่านั้น บ่เข้าใจว่าแขนมันสั้น มันบ่ย้อนกลับมาจังซี้ คันสิเปรียบในทางเลขเฮานั่น มีแต่วิธีคูณ วิธีลบก็บ่มี วิธีแบ่งก็บ่มี มีแต่วิธีบวกรวมกันเข้า กับวิธีคูณมันบ่มีไว้ใช้ มันบ่มีแนวสิใส่จักบ่อนนั่นแหละ ได้น้อยก็บ่มีบ่อนใส่ ได้หลายก็บ่มีบ่อนใส่ มันหลายโพด มันเหลือ ฟังธรรมมันบ่ค่อยเข้าใจในธรรมะ คนประดับเพิ่นว่ามันยาก มันก็บ่ยากอิหยังหรอก มันยากจังซั่นแหละ คือเพิ่นว่ามนุษย์ทั้งหลายนี่มันเกิดมาได้ยาก คันฟังจังหนึ่งมันก็แม่นอยู่ คันฟังจังหนึ่งก็มันก็เห็นไปคนละอย่าง จักสิยากอิหยัง เกิดมาเทื่อที่สองก็มี เพราะว่าก็คือแม่นของเขาอยู่ บ่แม่นมนุษย์ม้วนนี้ มนุษย์ม้วนนี้มันเป็นลูกผีลูกคนอยู่หรอกหมู่เนี่ย มันบ่ทันเป็นมนุษย์แท้ๆหรอก ก็สิยาก มันยากจังซั่น นะ ดังนั้นพวกเฮาทั้งหลายนั้นจักแต่อยากได้ ทั้งบ่ฮู้จักใช้ ก็มันสิยากลำบาก คันบ่มาฟังเทศน์ จังซั่นก็มาฟังเทศน์เอาบุญ จังซี้นะ คันสิมาให้ทาน ก็ว่ามาเอาบุญ โลดเอาตั้งแต่บุญจังซั่น บุญนั่นมันบ่พาพ้นทุกข์พ้นยากได้ดอกบุญ คันเว้าจังซี่ก็สิบ่สบายใจนี่ บุญมันบ่พาพ้นทุกข์ มันบ่พาพ้นยากนำ มันเป็นจังซั่น คือกันกับนายช่างที่เขาสร้างเขื่อน สร้างไปว่ามันอึดน้ำ อยากจะเอาน้ำให้ไว้หลายๆ ก็กั้นเขื่อนขึ้นใหญ่ๆ มุ่งไว้แต่สิเอาน้ำมันหลาย บัดถ้าถึงปีน้ำมันหลายกว่าหลายหั่นอีก เขื่อนลาวก็พัง เสียหายหลาย นี่มันเป็นจังซั่น นี่ก็เรียกว่าอยากได้แต่น้ำ น้ำมันบ่ปกติดอก บางทีมันก็น้อย บางทีมันก็หลาย บางทีมันก็หลายกว่าหลายอีก มันเป็นจังซั่น คันเขื่อนมันพังแล้ว เจ้าของเขื่อนนั่นน่ะ น้ำก็บ่ได้ เขื่อนก็พัง มีความเสียหายหลาย เป็นหยัง เพราะว่าผู้สร้างเขื่อนหวังเอาแต่น้ำ แต่บ่ฮู้จักว่า บ่ฮู้จักเฮ็ดทางระบายน้ำไว้ เข้ามาเท่าใดก็ปิดไว้ เข้ามาเท่าใดก็ปิดไว้ ปิดไว้ บัดหามันเหลือเขื่อนมันก็ล้น ล้นมันก็พัง คือกันกับเฮามาเอาบุญนั่น เอาตั้งแต่บุญ แต่บุญ แล้วเฮาฟังเทศน์บ่คัก ไปสร้างบุญ ไปสร้างกุศล ว่าซั่นว่า เฮาบ่รู้จักว่ากุศลนั่น สร้างบุญสร้างกุศล เอาตั้งแต่บุญมันทุกข์อยู่บ่เซาจักเทื่อแล้วมัน กุศลนั่นคือคนฉลาด คือความฉลาด หรือหากว่า เฮาเรียกว่าวิปัสสนาก็ได้ เฮาสิว่าความฉลาดก็ได้ คันมันคนสร้างเขื่อนตลาดนั่นก็เอาแต่น้ำ คันมันเหลือนั่นให้มีทางไหลออก หอนเขื่อนสิพังมันมีน้ำไหลออก นั่นคือคนฉลาด บุญนี่คือกัน บุญนี่บ่พาเฮาพ้นทุกข์ บุญนี่หอบไปซื่อๆ ยังยาก ยังยาก ยังแฮงยากตัว มันสิแม่นของค่อยๆ มันยากตัว คันบ่ฮู้จักใช้มัน บ่มีความฉลาดรักษาสิ่งทั้งหลายเหล่านั้น มันก็เป็นของยากลำบาก ความคิดของเฮาเนี่ย มันโดดคิดเอาแต่ใจเจ้าของ อันที่มันเป็นกิเลสน่ะ คือกันกับแมงขี้โปมันน่ะ คันฮูมันเลิกขี้ปวยมันก็หลาย มันจั่งลึกแหละ นี่ความจริงมันเป็นจั่งซั้น ขี้ปวยมันหลาย ฮูมันจั่งเลิก เฮาบ่อยากให้มีขี้ปวย อยากให้ฮูเลิกซื่อๆ เนี่ย มันผิดเรื่องธรรมดาของมัน เป็นเรื่องจั่งซี้ มันต้องกลับหลังพิจารณาเปลี่ยนเบิ่ง ปัญหาประจำชีวิตของเจ้าของนั่น พระพุทธเจ้าท่านโปรดธรรมะ คือโปรดสัตว์ทั้งหลายให้ฮู้จักธรรมะ มันเป็นหยัง มันบ่ฮู้จักทุกข์ ทุกข์ก็บ่ฮู้จัก เหตุให้เกิดทุกข์ก็บ่ฮู้จัก ทางที่มันดับทุกข์ก็บ่ฮู้จัก ข้อปฏิบัติให้ทุกข์มันดับก็บ่ฮู้จัก ตัวนี้จะเอามาปนด้วยกันหมดตัวนี้ ก็เรียกว่าเฮานั่นบ่มีความฉลาด เป็นผู้มีแต่บุญ มีบุญซื่อๆ บ่มีความฉลาด อาตมาเห็นพระสูตรอันหนึ่งว่า คนใจบุญ เมื่อมีชีวิตอยู่เข้าวัดฟังธรรม มันเอาแต่ใจบุญนั่นแหละ นี่แหละใจบุญนั่น ไปสร้างศาลาหลังหนึ่งเอาไว้ ใหญ่งามละเอียด ให้คนมาพักพาอาศัย เพราะว่าใจบุญหลายเลยไปเกี่ยวไปข้องอยู่จั่งหั้น บัดสิตายก็ โอ้ แม่นไผน้อสิรักษาศาลากูน้อ เฮ็ดเอาไว้เนี่ย กิจวัตรไปอยู่หั้น ตายก็ไปเป็นเปรตอยู่หั้น วันหนึ่งพ่อค้าเปลี่ยนมา มานอน แกก็ไปเป็นเปรต แต่ไปตรวจตาเบิ่งว่าศาลานี่มันสิเฮ็ดจั่งใด แกเป็นชอบระเบียบเรียบร้อย ให้มันถูกต้อง คันทางเฮาก็อยู่อันนั้นล่ะ คือบุญเฮ็ดดีเนี่ย เฮ็ดดีเพิ่นหังว่าบ่ให้ไปติดความดี พระพุทธเจ้าเฮาน่ะ คันไปติดความดีมันก็บ่ดี ให้เฮ็ดดี อย่าไปติดความดี กายมันไป เมื่อพ่อค้าเกวียนทั้งหลายพากันนอนอยู่ เปรตเพิ่นก็เลาะเบิ่งติ แนวพ่อค้าเกวียนไปมันเมื่อยเนาะ ไปเบิ่งทางหัวมันก็บ่เพียงกัน ไปเบิ่งทางขามันก็บ่เพียงกัน โอ้ย วุ่นวาย เอา ไปเร่งเบิ่งทางหัวบ่เพียงกัน ก็ไปดึงขาเขาลงมา ดึงลงมาให้มันเพียงกัน เปรตเจ้าระเบียบ คักแน่นอนเนี่ย มาแน่เบิ่งบาดหัวเพียงกันใส่ร้าย เอาละ บาดเพียงกันเนี่ย เบิดหั้น แต่ว่าแน่เบิ่งทางเท้าบาดนี้ ตีนน่ะ บาดบ่เพียงกันอีกแล้ว เวียนแล้วบาดนี้ ไปจับคอมันดึงขึ้นไป ทั้งนั้นแล้ว อันไหนบ่เพียงดึงขึ้นไป อันไหนบ่เพียงก็ดึงขึ้นไป แน่เบิ่งทางเท้าเนี่ยเพียงกันก็เป็นที่พอใจแล้วก็เซา เมื่อมันเรียบร้อย เนี่ย ไปเบิ่งทางศีรษะอีก บัดบ่เพียงกันอีก โดยเที่ยวดึงคนขึ้นคนลงอยู่จนตลอดคืนหนึ่ง อยู่จั่งซั้น นี่ อันหลงบ่หลงหลายดอกมื้อนี้ มันเป็นหยังว่าจั่งบ่เพียงกันจั่งซี้ มันก็คิดบ่ได้ มันคิดบ่ได้ แต่เป็นเปรตอยู่จั่งซั้นแหละ ลำบากยากแค้นอยู่จั่งซั้น จนกว่าสิฮู้จักได้ว่า โอ้ย คนมันสูงต่ำบ่ค่ากันตั๊ว จั่งซี้ก็พอแฮง ผู้สูงมันก็เป็นจั่งซั้น ผู้ต่ำมันก็เป็นจั่งซี้ สิให้มันเพียงกัน มันเพียงบ่ได้ จั่งซี้ ตาสิได้เซาเป็นเปรตโดยพอแฮง บ่แม่นหลงหลายดอก หลงน้อยๆ เท่านั้นเอง อันนี้มันชอบอยากเป็นกับครูบาอาจารย์ พ่อแม่ เปรตจำพวกนี้ ตายไปอยากเป็นเปรตเนี่ย ครูโรงเรียนจั่งซั้นก็อยากเป็นเปรตนำนักเรียน ครูบาอาจารย์ทั้งหลายก็เป็นเปรตนำลูกศิษย์ พ่อบ้านแม่บ้านก็เป็นเปรตนำลูกนำหลาน มันเป็นหยัง มันบ่เพียงกัน อยากให้บักอันนี้คือบักอันนั้น อยากให้บักนั้นคืออีอันนี้ มันบ่คือกันจักเทื่อ มันเป็นจั่งซั้น เลยเสวยเปรตอยู่หั่นแหละ เป็นเปรตอยู่หั่นนั่น ความเป็นเปรต เท่านี้ละ มันพาให้เป็นเปรตได้ สร้างบุญสร้างกุศลนั่น บ่ได้สร้างเอาความฉลาดขึ้นมา สร้างเอาแต่บุญให้มันได้ จั่งซี้ บุญจั่งมันของแตกเป็น มันของพังเป็น มันของทำลายเป็น บัดหามันแตกเป็นจั่งใด บัดหามันแตกก็ทุกข์เท่านั้นแหละ นี่ บัดหามันแตกมันทำลายนี่สิบ่ทุกข์ได้เพราะหยัง เพราะความฉลาดคือกุศล พระพุทธเจ้าให้สร้างบุญแล้วก็สร้างกุศล ให้มันไปพร้อมๆ กัน เบิ่งดูซุมื้อนี้ มันทุกข์นำหยัง มันทุกข์นำคนบ่คือกัน เฮาอยากให้มันคือกัน อยากให้มันเป็นจั่งซี้ เขาเฮ็ดบ่ได้ เขาก็เฮ็ดจั่งซั้น เป็นเปรตอยู่หั่นแหละ หมู่นี้ สร้างบุญแล้วบ่มีความฉลาด บ่มีกุศล คือกันกับสร้างบ้านหลังหนึ่ง สร้างบ้านหลังหนึ่งเนี่ยมันเสร็จแล้วก็งามเนี่ย นะ ส่วงเนี่ยกูว่าซั่น สร้างบ้านเสร็จแล้ว จั่งซี้ก็บ่ฮู้จัก แล้วมันบ่เสร็จจั่งซั้นดอก ยังบัดรักษามันเด้ บัดมันสิสกปรก บัดมันสิบ่สะอาดน่ะ ลูกเต้ามันบ่อยากกวาดได้ มีแต่สองตายายได้กวาด กวาดแล้วก็จ่มแล้วบัดนี้ จ่มผู้นั้น จ่มผู้นี้แล้ว ไปดึงให้มันเพียงกันอยู่หั่นแหละ หมู่นี้เลยเป็นเปรตอยู่บ่เซาจักเทื่อ คุบ่ควรปลงไว้นี่มันก็ปลง ไม้คานบ่ควรปลงไว้นี่มันก็ปลง หม้อนี่กินแล้วมันก็บ่ได้ ถ้วยหมู่นี่กินแล้วมันก็บ่ได้ อิหยังก็ให้ไว้แต่กู แต่กู กูตายไปนี่ สูสิเฮ็ดจั่งใดนี่ บ่ว่าได ปวดตีไปจั่งซั้นเนี่ยหมู่นี้ อาตมามาแบ่งให้เขาแหน่ อย่าเป็นคนฉลาดหลาย แต่เป็นคนฉลาดหลายแต่มันทุกข์ เขาล้างถ้วยก็บ่คือโต เขาล้างชามก็บ่คือโต เขากวาดบ้านก็บ่คือโต นี่แหละ นะ ให้ถอยกลับมาเบิ่งจั่งซี้ นะก่อน เนี่ย ก็มันสิฮ้ายให้คนก็เห็นว่าเขาสิฮ้ายคนโตนั่นล่ะ คือหมานี่ เอาค้อนใส่มันนี่แหละ เพราะว่ามันโง่จะกว้างเนี่ย เอาฟังซื่อๆ มันเนี่ยเสียงเนี่ย นึกว่าหมา ตัวเป็นคนก็สิไปฆ่ามันซ้ำ มันก็สิเป็นหมาคือหมาหั่นตั๊ว คันตัวดีกว่านั้นก็ฮู้จักหมานี่แหละ คันว่าตัวดีไปบ่ฮู้จักว่าหมา เนี่ย คันคิดเข้ามาจั่งซี้แล้ว มันบ่อยากฮ้ายให้ผู้ใดเลย ฮ้ายก็ฮ้ายให้เกิดประโยชน์ ฮ้ายซื่อๆ ให้เสียงดังซื่อๆ อย่าให้มันเศร้า อย่าให้มันหมองในใจของเฮา อันนี้คันฮ้ายแล้วตกนรกพร้อมนะ มันฮ้ายอยู่นั่นน่ะ เครียดจั่งซั้น มันขุ่นมันมัวจั่งซั้น พระพุทธเจ้าเพิ่นก็ให้สอนดอก สอนคน สอนลูก สอนหลาน เห็นว่าถ้วยมันแตกเป็น หม้อมันแตกเป็น แต่ว่าเอาไว้ดีๆ ให้สูล้างให้มันสะอาด อย่าให้มันสกปรก มันสิแตก ให้ทำไปทางนั้นอยู่เสมอนะ แต่เฮาเข้าใจแล้วว่ามันแตกเป็นนั่น คันสอนมันจั่งซั้น เด็กน้อยมันบ่ฮู้จัก คันสิไปว่าซ่างมันเถาะลูกเอ้ย ว่าซั่น ของมันแตกเป็นดอก เอาไว้ใส่เอาไว้เนาะ โอ้ย ไก่ยันลงตารางเบิดนั่นแหละ มันสิส้นซื้อถ้วยบ่ นี่ ให้มีปัญญา พูดอย่างใจอย่าง พูดอย่างใจอย่าง อย่าไปแบกมันพูด คำสอนของเพิ่นละเอียดละเอียดเลย เห็นว่าตัวดีกว่าเขาจั่งซี้ก็ผิด เห็นว่าตัวเสมอเขาจั่งซี้ก็ผิด เห็นว่าตัวขี้ร้ายกว่าเขาจั่งซี้ก็ผิดเบิด โดยบ่เห็นเป็นผู้ใดเนี่ย บ่ให้มีตัวผู้ใดหนึ่ง พุ้นว่านั่นสิไป คันว่าโตว่ากูว่ามึงอยู่ เดี๋ยวมันบ่ผิดอยู่บ่เซาจักเทื่อ เดี๋ยวแนวมันผิด มันเป็นบุญอยู่ มันบ่ฉลาด คันมีความฉลาดแต่มันเบิดตนเบิดโต พระพุทธเจ้าเป็นอนัตตา บ่มีตัว บ่มีตน เพิ่นให้เห็นออกไปทางนั้น พระพุทธเจ้าเฮานั่น อันนี้เรียกว่าบุญ มันพาทุกข์จังซั่น คันความฉลาดเนี่ย มันบ่มีหยัง บ่มีหยัง บ่มีตัว บ่มีตน มีแต่กองรูป กองเวทนา กองสัญญา กองสังขาร กองวิญญาณ ซื่อๆ นี่เพิ่นว่าขันธ์ห้า ขันธ์ก็คือกอง กองก็คือก้อน เพิ่นบอกจังซั่น อันเพิ่นเว้าธรรมะ เพิ่นว่าขันธ์ห้า เฮาแล้วบ่ฮู้จักเรื่องมัน มันบ่แม่นคนหยังล่ะ มันบ่แม่นสัตว์หยังล่ะ มันกองหิน กองน้ำ กองไฟ กองลม กองรูป กองเวทนา กองสัญญา กองสังขาร กองวิญญาณ มันเป็นก้อนหนึ่ง กองหนึ่งเท่านั้น มันทั้งเป็นของมันอยู่จังซั่นนะ ถ้าบ่เห็นชัดก็ไปยึดมั่นหมายมั่น กองรูปก็ของเฮา กองเวทนาก็ของเฮา กองสัญญาก็แม่นของเฮา กองสังขารก็แม่นของเฮา กองวิญญาณก็แม่นของเฮาเบิด เอาเบิด เอาเบิดซุแนวนะ อันนี้คันธรรมะ คันมาถูกต้อง เพิ่นให้เห็นไปจังซั่น จนเห็นออกจากตัวจากตนไปหมด ตาย ตาย มันตาย หมดแล้ว คันเห็นเป็นก้อน เป็นกอง เป็นรูป เป็นนามจังซั่นเนี่ย มันก็หลับ พระสารีบุตรถามปัญหาของพระปุณตนีบุตร ซึ่งเป็นลูกศิษย์ จะออกธุดงค์ ทดลองความรู้ของลูกศิษย์ว่า ท่านปุณณมันตนีบุตร ท่านออกไปธุดงค์ ถ้ามีใครมาถามท่านว่า พระขีณาสพตายแล้วเป็นอะไร ท่านจะตอบเขาว่าอย่างไร พระปุณณมันตนีบุตร มันมีอยู่ในใจแล้ว บ่ต้องครัวทางใดมาเนี่ย เกล้ากระผมจะตอบว่า รูป เวทนา สัญญา สังขาร วิญญาณ เกิดแล้วดับไป นั่น เพิ่นว่าสัตว์ว่าบุคคลตัวตนเกิดแล้วดับไป เพิ่นว่าเด้ ว่ารูป เวทนา สัญญา สังขาร วิญญาณ เกิดแล้วดับไป บ่มีไผตาย บ่มีไผเกิด ดังนั้นพระพุทธเจ้าท่านว่า ถ้ามันเกิดแล้ว ถ้ามันตายอยู่ มันก็ทุกข์ ให้รู้จักการเกิด ให้รู้จักการตายของเรา คันรู้จักการเกิด มันเกิดไปแล้วก็อย่าไปหมายมั่นมัน มันตายไปแล้วก็อย่าไปหมายมั่นมัน เห็นแต่เพียงว่าขันธ์ห้านี่ นามรูปนามนี่มันเกิดดับ เกิดดับ เกิดดับ เท่านั้นแหละ อย่าไปหมายมั่นว่ามันเป็นอิหยัง สอนจังซั่น ฮู้เป็นจังซั่น ความหมายของธรรมะที่พระพุทธเจ้าเป็นอย่างนี้ครับ บ่เกิด แล้วก็บ่ตาย มันเกิดตั้งแต่รูป เวทนา สัญญา สังขาร วิญญาณ เกิดแล้วมันก็ดับไปเนี่ย ตัวเฮาบ่ได้เกิด ตัวสัตว์บ่ได้เกิด ไผบ่อยากเกิด กระทำความเกิดนั่นให้มันหมดในชีวิตนี้ ไผบ่อยากตาย กระทำความตายให้มันหมด อย่าให้มันได้เกิดอีก คุณเนี่ย พระพุทธเจ้าเฮา เฮาหั่นเสียดาย อาตมาเคยไปกับผู้อำนวยการชลประทานปากเกร็ด ฟังธรรมไปนำยานพาหนะไปรถก็ ถึงแม้ว่ามันสิผิดเนี่ยจักหน่อยก็อาตมาก็สอน ไปในยานในการเพิ่นบ่ให้แสดงธรรม อาตมาเห็นคนสิคนแสดงก็เลยแสดงเนี่ย ฝืนเอาพระพุทธเจ้าเนี่ยจักหน่อย คือว่าคนคนนั้นมันเป็นคนแปลก มันจะเกิดประโยชน์ ท่านเข้าใจเนื้อความธรรมะหมด บอกว่า ผู้อำนวยการ กลับไปบ้านนี่บวชไหม โอ้ย ผมยังบวชไม่ได้ครับ ทำไม เสียดาย เสียดายหยังบ่ว่า แต่ว่าเสียดาย กลับมาถึงบ้านไม่ถึงเดือนตายเลย ผู้ที่ดีควรเนี่ยจะไป มีคนที่มีศรัทธาเร่งด่วนไปตรงนี้กัน อันนี้เฮาคือกันฉันใด คันหากว่าเรามาพิจารณาธรรมะ คือศีลธรรม เรื่องศีล ศีลธรรม มันเป็นเรื่องอดกลั้น มันบ่แม่นเรื่องสิเห็นธรรมะที่แท้จริงหรอก อดเอาไว้ คันจะฮ้ายขึ้นมา มา คันบ่ฆ่าอดไว้ ฆ่าคนได้แล้วบัดนี้ นี่ มันอดไป มีแต่อดเอาไว้ มีแต่อดเอาไว้ หาอดไปอดมา มันสิบ่ฟังจักเทื่อ หามันมาแฮงๆ สิว่าจั่งใด เนี่ย มันบ่ได้ปล่อย มันบ่ได้วาง ธรรมะจั่งซี้ ยากจะได้ฟังเฮา ฟังแต่ไอ้ธรรมะที่รวมกับเป็นตัววงเป็นประตู จะตายไปแล้ว สิจะได้เป็นหุ่นเป็นแห้ง เป็นเต่า เป็นหมู เป็นหมา เป็นคนหูหนวกตาบอด ตาไม่ตา จั่งซั้น ได้ฟังจั่งซั้น อันนั้นก็แม่นอยู่ คันผู้มีปัญญาฟัง คันว่ามันเป็นหุ่นเป็นแห้ง ถ้าหุ่นแห้งมันก็ของสกปรกตัว มันเบิ่นอยู่บนอากาศ มันบ่ลงมาสู่พื้นดอก บ่สู่ธรรมะ แล้วมันเห็นฝุ่นมันหลง เป็นเต่า เป็นหมู เป็น มันแม่นเบิดหมด คนได้ 50 ปี 60 ปีแล้วก็เป็นเต่าเท่านั้นเอง ค่อยไปค่อยมาเท่านั้นแหละ มันสิไปเนี่ย ไปยากมายาก บ่ทันใจ คือหมูเฮานี่ติ นอนอยู่ในหั้นแล้ว เขาเอาห้ำแจ่ให้กินก็ดุดมากิน นอนก็คือตามเสียงเขาเท่านั้นแหละ ดุดหั้นดุดนี่ ฮ้องอุดอุดอิดอิดอยู่ซั่นแหละ เป็นเต่า เป็นหมู เป็นหมา อยากได้หลาย ห่วงญาติ ห่วงบ้าน ห่วงเฮือน ห่วงเจ้าของ ห่วงลูก ห่วงหลานเนี่ย ยามมื้อเช้ามาก็เบิ่งแต่มันสิผิด เบิ่งแต่มันสิถูก แล้วก็เห่าผู้นั้น เห่าผู้นี้อยู่ซั่นเนี่ย หมาพาลมันเป็นจั่งซั้น บ่ได้กัดมันก็เห่า บ่ได้เห่ามันก็ข่วน บ่ได้ข่วนมันก็ดม หมาพาลมันเป็นจั่งซั้น มันกลายเป็นหมา เบิดเป็นหมาแล้วก็บ่ได้ยินเสียงตัวแล้ว มันหูหนวกแล้วเว้ย 60 ปี 70 ปีแล้ว ถ้าเอิ้นทางตะเวนตกพุ้น ง่วงไปทางตะเวนออก เอิ้นอยู่ทิศใต้ มองไปทิศเหนือพุ้น มันต่างคนมันสิ เป็นคนหูหนวก เป็นคนตาบอดเนี่ย แสงตามันสิสั้นก็ได้บาด แสงตามันสิสั้นแล้ว สั้นเข้า สั้นเข้ามาแล้วบาดนี้ เลยบ่ฮู้จักลูกจักหลานกันแล้วบาดนี้ เอิ้นพ่อใหญ่ก็ตั้งโกบเพิ่นนั่นตัว เฮ็ดหน้านี้ แต่ตอนนี้น้อยไห้เท่านั้นแหละ มันย้าน ให้เอาหลานเนี่ยบ่ได้อยู่เลย ไห้เบิดมื้อ มันเป็นหยังอีพ่อนี่ เอาหลานแต่มันมีแต่ไห้ ไปเบิ่งมันก็ย้านพ่อใหญ่เลย มันก็บ่คือเก่า ไปหยีหน้าหยีตาแต่มัน มันก็ย้านเด็กน้อย ว่าแต่มันเป็นหยัง มันเป็นหยังนั่น ตั้งแต่เฮาเป็นผีหลอก บ่ย้าน บ่ฮู้จัก นะ เว้าแต่ทางอื่นพุ้นเรื่อยๆ ไป เป็นหุ่นเป็นแห้ง เป็นเต่า เป็นหมู เป็นหมา เป็นคนหูหนวกตาบอด 500 ชาติ อย่างน้อยก็ 500 ชาตินี่ เพิ่นบ่มีแนวเขียนใส่ มันว่าง่ายแม้แต่ว่า 500 ชาติ มันจะเท่าใดชาติดอก คันมันมีจั่งซั้น ในเวลาที่เฮาสิควรได้ควรเอา แล้วเฮาก็บ่เอาสิ เวลาใด ตาเฮาดี หูเฮาดี แขนเฮาดี อวัยวะเฮาดี สมบูรณ์บริบูรณ์ ควรสิแบก ควรสิหาบ ควรสิหาม ควรสิฟัง บ่ได้ยิน บ่ได้ฟัง บ่ได้แจ้งในธรรมะ ก็เป็นอยู่จั่งซั้น เนี่ย ฉะนั้นพระพุทธเจ้าเฮาเพิ่นว่าให้พากันลืมตา การปฏิบัตินั่นบ่แม่นมันสิหนัก บ่แม่นมันสิหน่วง มันบ่ได้แล่น มันบ่ได้วิ่ง มันปฏิบัติทางจิตใจ เฒ่ามาก็ปฏิบัติได้ หนุ่มก็ปฏิบัติได้ ลางคนเขาว่า โอ้ย ข้าน้อยนั่นมันเวียกหลาย แล้วบ่มีโอกาสสิภาวนาดอก คันเป็นครูก็ว่าคาสอนแต่เด็กน้อย คันเป็นพ่อเฮือนแม่เฮือนก็คาแต่แต่งการเวียกการเฮือน คันผู้ขายของก็ว่าคาแต่ขายของอยู่ตลาด โย บัดนี้ออกขายของ ยังมีออกหันใจอยู่บ่ อยู่ก็หันใจอยู่หั่นแหละ มันมีโอกาสหันใจกัน แน่ มันความรู้สึกนึกคิดอยู่ในจิตของเจ้าของเป็นเรื่องการปฏิบัติ เฮาค้นเบิ่งคิดเบิ่งพิจารณาเบิ่ง คันมันบ่เป็นแล้วมันก็ยาก คันมันเป็นแล้วมันก็บ่แม่นแนวยากดอก มันเป็นธรรมะอยู่หมด มันได้ก็ดี คันบ่เป็นเนี่ยมันยากแล้ว การฝึกจิตมันก็ยาก บ่ว่าแต่แค่อีหยังน่ะ คันแนวบ่เป็นอันไหนมันยากทั้งนั้นแล้ว มันยาก ความเป็นจริงมันแม่นแนวยากเลย มันเรื่องจิตใจให้มีความรู้สึกติดต่อกัน ให้เรามีความรู้สึกผิดชอบอยู่เสมอในเมื่อเรามีชีวิตอยู่นี่ ทำการงานอิหยังก็ตาม เป็นแม่ออกแม่บ้านเฮ็ดได้ พ่อออกเฮ็ดได้ ขายของอยู่ก็เฮ็ดได้ เข้าห้องน้ำอยู่ก็เฮ็ดได้ เข้าห้องส้วมอยู่ก็เฮ็ดได้ ไปไสก็เฮ็ดได้ ใกล้สิตายอยู่ก็แฮ่งเฮ็ดได้แล้วแหม นะ อันนี้ก็ โอ้ย ชีวิตนี้ผู้ข้าเดี๋ยวบ่ได้ปฏิบัติ อย่างนี้แต่เจ็บแต่ไข้ เพราะว่าคนหลงบ่รู้จัก มันเจ็บมันไข้นั่นแหละ มันแฮ่งใกล้บ่อนมันตั๊ว มันสามารถสิบ่ได้ปฏิบัติ นี่ มันก็สู้งัวเคียนเขาบ่ได้ดอก แต่นั้น งัวเคียนเขาตั้งแต่ของมาตะเวนบ่ายๆ ค่ำๆ ใกล้ๆ บ้านน่ะ ตีนเตียนมาหันจั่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 น มันฟ้าวหาบ่อนมัน คือฮอดบ้านมัน โอ้ มันแฮ่งย่างกาเขา มันแฮ่งว่ามันบ่ได้เฮ็ดอีหยังอีก ซั่นมันสิแม่นบ่ คันหาอยู่ดีมีแฮงว่าซั่น มีความสุขก็มันก็บ่มีโอกาสคือเก่า ว่ามันม่วนนี่ เมาแต่เล่น เมาแต่หัวอยู่หั่นแล้ว คันหาทุกข์ก็ว่าคาทุกข์ คันว่าสุขก็ว่าคาสุข จักแม่นบาดใดจั่งแม่นบาดสิเอา คิดเบิ่งดูหมู่นี้ก็ดีนะ คิดเบิ่ง เครื่องที่มัน ของที่มันเป็นพิษในโลกนี่บ่ ปานใดก็ซ่างมันดอกเนาะ ของภายนอกเฮา เช่นงูอสรพิษ อย่างงูเห่าเป็นต้น มันกัด งูสามเหลี่ยมนั่น ถ้ามันกัดแล้วมันตาย พิษมันหลาย มันสิหลายปานใดก็ซ่างเถาะ ว่าแต่เฮาแนมเห็นมันก่อนอยู่ปานนี้ปานพุ้น ห้วย หยังก็บ่ย้านมันดอก สิย้านมันหยัง ล่ะ พิษงูก็อยู่ในงูพุ้น เฮาบ่ไปใกล้มัน บ่ไปเหยียบมัน มันจะมาสิเป็นพิษให้เฮา นี่ แต่เรื่องของเท่านั้น มันเป็นเรื่องอิหยังมากมาย มันเป็นเรื่องมันสิยากลำบากไป มันง่ายกว่า ให้เฮาเห็นมัน ให้เฮาเห็นมันแต่ไกลๆ แม่นเสือก็ซ่าง แม่นช้างก็ตาม แม่นอสรพิษก็ซ่าง ให้เห็นมันแต่ไกลๆ เฮาจะได้เตรียมตัวเฮาไว้ รักษาไว้ พ้นอันตราย พ้นภัย นะ จะพูดธรรมะเป็นจั่งพูดจั่งซั่นอยู่ ธรรมะมันเป็นจั่งซี้ ธรรมะมีแต่ความเว้า มีแต่ความเปรียบเทียบเท่านี้ เทศน์ให้ฟัง มานั่งฟัง พอเทศน์จบแล้วมาค้านต่อกราบ หลวงพ่อ ผมอัศจรรย์อย่างหนึ่ง อัศจรรย์อะไร อัศจรรย์ว่ามนุษย์นี่ทำไมมันไม่เหมือนกัน ต้นไม้ภูเขามันก็ยังไม่เหมือนกันนี่ คุณ อันนั้นก็ว่าต้นไม้สิ ไอ้คนทำไมไม่เหมือนกัน แก้บ่ตกด้วย อันอัศจรรย์เนี่ยมันเป็นทุกข์ไปไสก็คิดว่าคนเฮ็ดจั่งใดมันสิคือกัน มันมาบ่คือกัน จนเป็นบ้า บ่เป็นบ้านำหยังหรอก เป็นบ้าอยากให้คนคือกัน มันบ่คือเลยเป็นบ้า นี่ เรื่องเท่านี้ล่ะ เรื่องความเห็นผิดออกไปเท่านั้น มันพาเฮาเป็นบ้า เรื่องเล็กๆ น้อยๆ เท่านั้นแหละ มันเป็นเรื่องหลาย เรื่องความเห็นผิด ดังนั้นพระพุทธเจ้า ท่านจึงตรัสไว้ ความเห็นผิดทั้งหลายนั่นนะ ไอ้โทษทั้งหลายในสกลโลก มันสิร้ายแรงกว่าความ บาปทั้งหมด ความเห็นผิด โทษทั้งหมดน่ะ มันสิร้ายแรงกว่าความเห็นผิดไป มันบ่มี ความเห็นผิดนี่เป็นต้นตอให้คนทำผิด ประโยชน์ทั้งหลายนั้น มันสิมีประโยชน์ยิ่งกว่าความเห็นถูกไปแล้ว มันก็บ่มี มาฟังมันก็คือแม่นนี่ คนนั้นมันสิฮ้าย คนมันสิโกรธ มันสิเศร้าสิหมอง มันเห็นผิด คันบ่เห็นผิดมันบ่เป็นหยังดอก มันบ่มีหยังดอก เนี่ย จิตใจมันพอดีพองาม โลกนี้เป็นสัจธรรม มันเป็นอยู่แต่ใดแต่ไรมา มันเป็นอยู่จั่งซั้น อันใดมันน้อย มันก็น้อย อันใดมันใหญ่ มันก็ใหญ่ อันใดมันสั้น มันก็สั้น อันใดมันยาว มันก็ยาว เป็นไว้เพื่อหยัง เพื่อคนมีปัญญา นั่นคือธรรมะ ศึกษา ให้ฮู้เรื่องมัน ว่ามันปนเปกันอยู่จั่งซั้น ถ้าเฮาฮู้เรื่องของธรรมะ ก็คือกันกับฮู้จักผลไม้ ฮู้จักผลลำไย ฮู้จักผลหมากเงาะ ฮู้จักผลมังคุด ฮู้จักผลลังสาด อย่างชัดเจน คันฮู้แล้วจะเอาผลไม้ทั้งหลายเหล่านี้เนี่ยไปรวมในกระจาดอันเดียวกันน่ะ ให้เฮาไปจับ จะไปจับได้แหละ เห็นลังสาดก็จับเอา เห็นมังคุดก็จับเอา เห็นลูกเงาะก็จับลูก ของคนฮู้จักอยู่มันบ่หลงเนี่ย ถ้าเราเรียนพุทธศาสนานี่ก็คือกันฉันนั้น บ่มีหลง บ่มีหลง มีแต่เรื่องฮู้ทั้งนั้นเนี่ย ถ้ามันเรื่องถึงมันเนี่ย พูดเว้าไอ้ เว้ามาดี เว้าเรื่องพวกคนฮู้จักดีๆดอก หมู่นี้ บ่เว้าหมู่เฮาดอก เว้าเรื่องพวกคนฮู้จักดีๆให้ฟัง แม่นเขาสิสรรเสริญก็ฮู้จัก แม่นเขาสินินทาก็ฮู้จัก ฮู้จนบ่ดีใจเสียใจนำมัน เพิ่นจั่งว่าฮู้จัก นะ แม่นมันสิสุข แม่นมันสิทุกข์ก็ฮู้จนบ่สุขบ่ทุกข์นำมัน ฮู้จนปล่อยจนวางมัน มันฮู้จั่งซั้น ปีหนึ่งอาตมาไปจำพรรษาลพบุรี มีแม่ชีผู้หนึ่ง เข้าไปหาหลวงปู่เข้า หลวงพ่อ หลวงพ่อ อีฉันเป็นโสดาบันแล้ว ใครยังชั่วกว่าหมาหรอก ท่านบอก ใครยังชั่วกว่าหมา ลุกไปเลย พระโสดาบันบ่ไปเลย นี่ ท่านแก้มันทันควรเลยจั่งซั้น ถ้ามันรู้ตามเป็นจริง มันพ้นทุกข์จริงๆ บ่แม่นเรื่องว่ามันสิบ่พ้นทุกข์ ถ้ามันลังเล ถ้ามันสงสัยอยู่นั่นน่ะ มันเป็นทุกข์ มันบ่แจ่มแจ้ง ถ้ามันแจ่มแจ้ง มันบ่เป็นหยัง เขาสิเว้าดีให้เฮาก็บ่เป็นหยัง เขาสิเว้าชั่วให้เฮาก็บ่เป็นหยัง เพราะเห็นว่ามันบ่ดี มันบ่ดีนำคนว่า มันบ่ชั่วนำคนว่า เฮานี่เห็นมันดีนำเขาว่าดีตั๊วเนาะ เห็นมันชั่วนำเขาว่าชั่วตั๊ว แต่เขาว่าดีจึงหัวยิ้ม ยิ้ม ยิ้มเนาะ แต่เขาว่าชั่วแล้วนะ โอ้โห โอ้โห เขานี่เป็นคนที่ฮ้ายหลาย คนบ่เชื่อเจ้าของนี่ คนบ่ฮู้จักธรรมะบ่เชื่อเจ้าของ คันฮู้จักเจ้าของเนาะ โอ้ย สิไปเพิ่งผู้ใดล่ะ คันบ่เพิ่งเฮา พอเอาบางที แม่นไผมันสิคือเฮา เรื่องทำผิด เฮาก็ฮู้จักอยู่นี่ เขาว่าเฮาทำผิด เฮาบ่ได้ทำผิด แต่มันก็สบายอยู่ ไปเพิ่งไผล่ะ ไปเพิ่งผู้อื่นเขาสิอยากนำเฮาบ่ เฮาทำถูกอยู่ เขาว่าผิดจั่งซี้ เฮาก็ฮู้จักอยู่เลย สิไปเครียดให้เขาอีหยัง นี่หลักของเฮามีอยู่ บัดนี้ซ้ำ อัตตาหิ อัตตโน นาโถ โกหิ นาโถ ปโร สิยา ตนแลพึ่งตนเอง คนอื่นใครจะพึ่งได้ คำนี้มันก็มากินขึ้นในสถานที่นี้ อันนี้ค่ะ แต่ว่ามันเหตุให้ทุกข์เกิด ฮู้จักทุกข์ นั่นไม่สบายใจ เป็นหยังมันจึงบ่สบายใจ เพราะมันเห็นอันนั้น เพราะมันได้ฟังอันนี้ ที่เราบ่พอใจน่ะ อันนั้นมันเป็นเหตุให้ทุกข์เกิด เห็นทุกข์แล้วก็ค้นหาว่าทุกข์มันเกิดมาจากไส นี่ มันเกิดมาจากเหตุมัน ความดับทุกข์เป็นจั่งใดบัดนี้ ก็คือว่าความดับทุกข์ก็คือความไม่มีทุกข์ ข้อปฏิบัตินี่เป็นความดับทุกข์นี่ ย่อหน้าย่อหลังก็แสดงเว้ย ย่อทั้งปลายไปหาทั้งกกนี่ ย่อทั้งกกมาหาทั้งปลายนี่ ทบทวนเขาจั่งซั่นเนี่ย มันเป็นอีหยัง คือเฮาทบทวนมนุษย์ที่นั่งอยู่นี่ นาย ก ก็มี นาย ข ก็มี นาย ค ก็มีเลย มันลดยากหลายเว้ย จับว่ามันเป็นคนคือกันเบิดซะ มันก็แล้วดอกหมู่นี้ มันง่าย คือกันบ่ล่ะ บางคนบ่คือกัน มันเกิดคือกันเบื้องต้น ท่ามกลางมันก็แปรไป มันสิซ้ำก็ตาย เนี่ย มันได้สิต่างกันอยู่นี่ มันน่ะเป็นจั่งซั่น มันสิต่างกันบ่ได้ นี่ มันนั่นเป็นจั่งซั่น อันเดียวกัน ภาษาคือภาษาหั่นแหละ อันเดียวกัน ภาษาเขมรก็เว้าความเดียวกัน นี่ ภาษาไทยก็เว้าความเดียวกัน ภาษาฝรั่งก็เว้าความเดียว ความรู้สึกอันเดียวกัน เราบ่เชื่อต้มน้ำร้อน น้ำร้อน มันดูให้เอาฝรั่งเอามือจุ่มมันสิรู้สึกจั่งใด มันก็สิว่าร้อน แต่ว่ามันว่าฮอต ฮอต เฮาว่าร้อน นี่ ความรู้สึกมันอันเดียวกันนั่นแหละ ความร้อนน่ะ อันนั้นมันเป็นภาษา มันรู้สึกอย่างเดียวกัน ความโกรธที่เกิดขึ้นมา มันก็เป็นอันเดียวกัน ความโลภที่เกิดขึ้นมา มันก็คือกัน ความหลงที่เกิดขึ้นมา มันก็คือกัน มันบ่ได้แตกแยกกัน เป็นแต่ลักษณะมันผิดกันเท่านั้นเอง มันเป็นเรื่องของจั่งซั่น ถ้าเรารวบรวมธรรมะได้แล้วนั่น มันอยู่ในโลกนี้หมดเลย ธรรมะของพระพุทธเจ้านี่นั่งทับมันอยู่นี่ นอนทับมันอยู่นี่ เป็นหยังเฮาจั่งบ่เห็น โอ้ย ของเฮาบ่เบิ่ง มันคันหัวไปเกาน่ะ แข้งพุ้น มันสิมีแฮงจักเทื่อบ่ จั่งซั่นเว้ย นั่น แก้บ่ถูกจุดมัน เป็นหยังจะแก้บ่ถูกจุดมัน เดี๋ยวเอาอำนาจของเฮาไปใช้ คือเฮาเกิดมาแล้วจั่งซี้แหละ ข้อยบ่อยากตายง่ายหรอก ข้อยอยากตายง่ายๆ จั่ง ไปเอาธุระของเพิ่นมาเว้า บ่แม่นเรื่องของเฮา ย่างงงๆ นั่งจะโกจะเกหมู่นี่ มีแต่เรื่องของเพิ่น แต่บ่มีของเฮาตั๊ว เฮ็ดจั่งใด ซั่นก็แต่งเอาได้เบิดทุกคนเท่านั้นตั๊ว จั่งซั่น มันเรื่องของคนเฮา คันเมื่อใดเวียกหลาย ตะเว็นมันก็ตกง่ายแต่ตั๊วน่ะ มันก็พอเก่าว่าหั่นแหละ เพิ่นยากเวียกเพิ่นซื่อๆ หรอก ถ้าเราเห็นชัดเจนจั่งซี้ มันไปทั่วถึงกันเนี่ย มันก็บ่มีหยังเลยล่ะ อันนี้ความเห็นนะมันผิด มันผิดมันก็บ่ถูก คันบ่ถูกมันก็บ่แม่น แล้วเราก็ไปยึดไปหมายมัน อยู่จั่งซั่น อุบายทั้งหลายนี่ พระพุทธเจ้าให้เห็นเนี่ย ให้มันพ้นทุกข์ การพ้นทุกข์ได้นั่นน่ะคือธรรมะ มรรคผลนิพพานบ่แม่นว่าตายแล้วจั่งไปเอาเลย พระพุทธเจ้าเพิ่นก็ได้นิพพานตั้งแต่เพิ่นมีชีวิตอยู่ พระอรหันต์เจ้าทั้งหลายก็ได้นิพพานที่มีชีวิตอยู่ เพิ่นจั่งบ่เกิด เพิ่นจั่งบ่แก่ เพิ่นจั่งบ่เจ็บ เพิ่นจั่งบ่ตาย เพิ่นเห็นชัดเจนจั่งซั่น เพิ่นก็ปล่อยวางมัน เฮาก็เห็นอยู่ว่ามันบ่ชัดเนาะ คันไปตั้งบ้านใหม่แล้วฮู้จักแล้ว มันไปซ่าเอาไว้ทางใดน้อ เพิ่นว่า ฮู้จักว่าสิตายอยู่พุ้น ตายไปแล้วไห้นำกัน โอ้ย มันบ่ชัด มันบ่เห็นบ่ชัด เห็นอยู่ เห็นมันบ่ชัดเจน ถ้ามันตกลงไว้ในใจเสมอ มันเป็นจั่งซั่น มันก็สบายจ้ะ ผู้ตายไปก็เพราะปันผู้เกิด ผู้เกิดก็เพราะปันผู้ตาย ผู้ไปก็เพราะปันผู้มา ผู้มาก็เพราะปันผู้ไป จั่งซั่น มันก็สิเป็นเดียวตั๊ว เอโกธัมโม มันสิธรรมอันเดียวกันจั่งซั่น ดังนั้นพระพุทธเจ้าให้คิดในปัจจุบัน ให้รู้จักในปัจจุบัน ไอ้ความโกรธ ความโลภจั่งซี้ มันมาแต่ไสว่าซั่นเนี่ย ลางคนว่ามันนอนอยู่ในหัวใจนี่แหละ เพราะว่า มันบ่แม่นจั่งซั่นดอก แม่นอยู่เคิ่งหนึ่ง ต่อให้ทางถืกว่า มันเกิดขึ้นบ่อนนี่แหละ บ่อนหูกระทบเสียงบ่พอใจเนี่ย เกิดขึ้นบ่อนนี้ นั่น ตาเห็นบ่พอใจ หูฟังบ่พอใจ จมูกดมกลิ่นบ่พอใจ ลิ้นลิ้มรสบ่พอใจ แล้วมันเกิดขึ้นบ่อนนี่ เบิ่งแบบอยู่บ่อนนี่ มันสิมีหยังบ่อนนี่ เฉยๆ อยู่ มีคนมาด่าเมื่อกี้นี่ เกิดขึ้นเท่านั้นโลด เกิดขึ้นปัจจุบันนี่ ฉะนั้นพระพุทธเจ้าจึงให้เบิ่งปัจจุบัน และพิจารณาปัจจุบัน แต่ว่าธรรมะอันนี้ มันบ่ค่อยรู้จักคน คนบ่ค่อยรู้จัก ฟังบ่ค่อยรู้เรื่อง คันฟังบ่ค่อยรู้เรื่อง มันก็ปานกันกับว่าเอาเฮาไปฟังเขมรเว้าแล้วเว้ย มันบ่อดบ่ทน มันเหน็ด มันเหนื่อย มันใจบ่ใส่บ่ใส เนี่ยมันก็เป็นจั่งซั้น ก่อนสิฟังธรรมรู้เรื่องนี่ก็ยากเลย บ่แม่นของมันบ่ยาก มีเฒ่าหนึ่งมาเป็นผ้าขาวนำ ลาวบวชแล้วชุดหนึ่ง แล้วลาวก็สึกไป อาจารย์ผู้นั้นลาวว่า คันยามมื้อแลง ยามมื้อเช้ามา ลาวเอิ้นใส่พระใส่เณรใส่โยม สูเอ้ย ว่าซั่นว่า เงินเขาตายป๋าอยู่หั่นยังบ่ คือเขาเอาเงินมาถวายเพิ่นไว้นะ ไว้ซื้อน้ำตงน้ำตาลน่ะ มาให้พระให้เณร ลาวบอกซุเช้าน่ะ เงินเขาตายป๋าอยู่หั่นยังเหลืออยู่บ่ บ่ฮู้จักเพิ่น จนมาบวชทำไมสิ มาฟังเทศน์จั่งฮู้จักว่า โอ้ย แนวทานเนี่ยเพิ่นเทศน์ให้เฮาฟังเป็นพุ้นตั๊ว เงินเขาตายป๋าเขาฝากไว้หั่นยังอยู่บ่เนี่ย แล้วบ่ฮู้จักว่าโตสิตายป๋าเงินจักเทื่อจั่ง บัดบวชชุดสองไปจั่งน้ำตาไหล โอ้ย เทศน์นี่เพิ่นฟัง เพิ่นเทศน์ให้ฟังแต่พุ้นตั๊ว นี่ ให้แม่นเฮาพิจารณาเข้าใจมันเข้าใจแต่พุ้น ขวบไปขวบมาอยู่ บ่เห็น คันมันบ่เห็น มันบ่ได้ใส่ใจแล้ว พ่อออกแม่ออก จั่งตอไม้อยู่ทางไปนาเฮาเนี่ย ขวบไปขวบมาอยู่ โอ้ย บ่คืออยากตัดดอก บ่คืออยากเอามันออกเนาะ ให้ไปเตะมันจักเทื่อสองเทื่อ ให้หัวตีนบานเบ้อๆ นะ โอ้ย ไปฮอดเฮือนเนี่ย มึงเด้อตอนั้น มึงเด้อตอนั้น อยู่จั่งซั่นแหละ บ่ได้รอเนี่ย บัดถ้ามาหาหน้า แบกพร้ามาพร้อม ตัดโลด นี่ จั่งซั่นมันจั่งจำ มันฮู้จัก มันต้องหมายมั่นไว้จั่งซั่น มันจั่งได้ ถ้าสิขวบไปขวบมาซื่อๆ นี่ โอ้ย บ่มีไผตัดดอก หมู่นั้น คันบ่เอาตีนให้บาดซะก่อนเนี่ย บ่จื่อดอก นี่ อันนี้คือกันเนี่ย มันบ่สว่าง มันบ่แจ้ง คันจั่งซั่นเนี่ยมันสว่าง อีหยังคือกัน พ่อออกแม่ออกเฮาทั้งหลายเนี่ย ไอ้ความชั่วทั้งหลายนั่น คันบ่เห็นโทษมัน มันละบ่ได้ดอก เซาบ่ได้ เซานะ เซาบ่ได้ อย่างโยมผู้ชายนั่นนี่ คันกินเหล้าบ่เมา เซาซะนะ เหล้านี่มันบ่ดีดอก โอ้ย สิย้านได้ยินดอก เพราะเพิ่นบอกให้ง่อนฟังนั่นแหละ คันไปหาหมอเขาว่า ห้วย ตับบ่ค่อยดีแล้วได้นี่ ว่าซั่น คันกินอีกวันนี้ตายตลอดเลย มันเซาไวปานหยังโลดๆ คันว่าสิตายมันย้าน มันเป็นจั่งซั่น มันฮู้จัก นี่ คันฮู้จักว่ามันแน่นอนจริงๆ เซา พุ้นแหละหมู่นี่ มันจั่งเซา มันฮู้จักจั่งซั่น นี่ขนาดหนึ่งมันบ่ทันเป็นหยังดอก นะ อันนั้นเรียกว่าพิจารณาเข้าไปเห็นชัด เห็น มันก็เซา อันไหนบ่ทันเห็นโทษมันน่ะ มันจะมาละยากแท้ มันบ่เห็นโทษมัน อาตมาเคยเปรียบให้ฟังว่า คือกันกับคนไปซุ่มปลา ไปซุ่มปลา ไปซุ่มปลานั่นน่ะ ไปซุ่มถืกงูเขาเนาะ มันดังคึกคักคึกคักที่มันเป็นปลากระเน็กเขาจั่งซั่นนะ เอามืองมลงไปบาดนี้ มันก็ตัวยาวๆ ว่าแม่นงูก็คือจั่งเอี่ยน ว่าแม่นเอี่ยนก็คือจั่งงูบาดนี้ สิวางแหน่ สิบ่วางแหน่ เท่ากันบาดนี้ จับอยู่หั่นน่ะ คันสิปล่อยก็ย้านมันเสียนี่ คันสิจับแหน่ก็ย้านมันกัด นี่เรียกว่าความสงสัย วางบ่ได้หมู่นั่น อุตส่าห์สิชูมันขึ้นมา ดึงขึ้นมา พอพ้นน้ำน่ะ เห็นแสบคอได้หลายแล้วบาดนี้ เจ้าของก็บอกวางบ่ทัน มันวางเองมัน ผู้อื่นก็บ่ได้บอก เจ้าของก็บ่ได้บอก มันวางเองมัน จะเป็นไผไปบอก อัตโนมัติ มันวางโลด มันเห็นโทษ คันมันว่าเอี่ยน มันสิกำให้แน่นๆ เขา คันว่างูว่าซั่น มันวางโลด เจ้าของก็บ่ได้บอกเจ้าของ มันออก มันไวหลาย มันเป็นจั่งซั่น นี่ทุกอย่างคือกัน อันใดที่เราบ่เห็นโทษมัน มันเฮ็ดเอาออกบ่ได้ อันใดที่บ่ฮู้จักว่ามันเป็นประโยชน์จั่งซี้ ก็บ่เฮ็ด บ่เฮ็ดเต็มมือเต็มตีนเฮา เต็มจิตเต็มใจเฮา มันเป็นเรื่องของจั่งซั่น นี่ อันนี้เป็นเรื่องของคนที่เข้าใจธรรมะบ่ซึ้งบ่ถึง มันจึงละบ่ได้ ไอ้ความเป็นจริง ถ้ามันฮู้จักจริงๆ น่ะ มันละบ่ยาก คันจักว่างูจริงๆ น่ะ มันก็วาง เดี๋ยวจะไปบอกผู้ใดผู้อื่นว่าวาง วางก็บ่ได้ว่าหรอก มันวางเองมันตั๊ว นี่ มันเป็นเรื่องของจั่งซั่น เฮานี่คือกัน นี่ อันธรรมะมันอยู่ใกล้ๆ มันบ่ได้อยู่ไกลเด้ มันมีอยู่ ย่างไปก็เป็นธรรมะ นั่งอยู่ก็เป็นธรรมะ นอนก็เป็นธรรมะ แต่เราบ่ได้ปฏิบัติ ทุกสิ่งทุกอย่างมันต้องปฏิบัติ เห็นแล้ว ฮู้แล้วก็ต้องปฏิบัติ บ่ปฏิบัติบ่ได้ บ่สำเร็จประโยชน์ มันรู้เพราะการปฏิบัติ มันสำเร็จประโยชน์เพราะการปฏิบัติ รู้ซื่อๆ เห็นซื่อๆ เฮียนซื่อๆ เนี่ย โอ้ย จ้างนะแม่ แม่นไผหลงเถอะนะ ไผว่า แม่นคนบ่ได้เรียนหนังสือเนี่ยว่ามันหลง มหาเก้าประโยคคนนั้นมันฮู้จักจริงๆ เนี่ย มันคนละแนวได้เด่น มันรู้ไปคนละแนว คนละอย่าง มิฉะนั้นอย่าสิพากันประมาท ผู้เฒ่าผู้แก่เฮาคือกันนั่งอยู่นี่คือกัน ความฮู้มันเกิดนำเด็กน้อยก็มีตั๊ว อย่าจะไปถือเฮาหลาย ให้ฟังเหตุผลมัน ตั้งแต่แม่นๆ ความเด็กน้อยก็เป็นได้ เด็กน้อยมันฮู้จะหาวันเว้าแม่น มันแม่นก็เป็นตั๊ว ฟังเบิ่งจั่งซั่น คันมันบ่ยึดไว้ถือไว้ มันก็ฟังอยู่ดอก คันถือว่า ห้วย กูเกิดก่อนสูตั๋ว เห็นฟ้าก่อนสูตั๋วจังซี่ มันก็บ่ฟังผู้ใดแล้ว มันก็บ่ฟังผู้ใด นี่ มันบ่แม่นว่ามันอยู่นำผู้น้อย บ่แม่นว่ามันอยู่นำผู้ใหญ่ มันอยู่นำผู้เกิดโดน ผู้เกิดบ่โดน บ่ได้เป็นจังซั่น บ่ได้เป็นจังซั่น ดังนั้นการปฏิบัตินั่น ยืนก็ซ่าง นั่งก็ตาม นอนก็ซ่าง ให้มีผู้รู้สึกอยู่เสมอ ความรู้สึกเท่านั้นมันมีอยู่ แม่นหยังเกิดขึ้นมาให้วิพากษ์วิจารณ์พิจารณาอยู่นี่แหละ บ่แม่นว่ามันจะเกิดมาแต่นั่งสมาธิดอก สมาธิบ่แม่นว่ามันสิเป็นแต่นั่งเลยเด้ ย่างอยู่มันก็เป็นเด้ นอนอยู่มันก็เป็นเด้ นักปฏิบัติเฮา อันชอบอยากสิมีความเห็นอย่างอื่น คันได้นั่งสมาธิแล้วจั่งได้ปฏิบัติ ได้เดินจงกรมแล้วจั่งว่าเฮาปฏิบัติ มันห่างไป เรื่องปฏิบัตินั่นก็คือเรื่องลมหายใจเท่านั้นเอง นั่งอยู่ก็หายใจ นอนอยู่ก็หายใจ อยู่จั่งใดก็หายใจ ถ้าพิจารณาเข้าไปแน่นอน นอนอยู่เป็น ลมหายใจเป็นอาหารดีที่สุดของเขา เป็นอาหารอย่างเลิศอย่างประเสริฐ บ่ได้กินบางทีจัก 3 นาทีนี่ เอาบ่แม่นน่ะ ยังกั้นใจสิไปหาทางโดดบางที บ่ต้องหันต้องลองเบิ่งน่ะ อาหารที่เฮาบริโภค มื้อหนึ่ง สองมื้อ สามมื้อ เฮาบ่ได้บริโภคได้กินไปนั่น มันก็พอทนอยู่ได้นี่ นั่นอาหารอย่างหยาบ อาหารอย่างแท้จริงคือลมหายใจเท่านั้น สำหรับให้กายเคลื่อนไหวปนปือมันกายละเอียด อาหารอันนี้ มันเป็นยอดของอาหาร แม่นสิบริโภคอาหารอื่นอยู่ อันนี้ก็บริโภคอยู่ ถึงนอนหลับอยู่ก็ต้องเอาอยู่นี่คนนี้ เพราะว่าจะลืมตาย อาหารนี่มันปาบ่ได้ มันปล่อยบ่ได้ ฉะนั้นการภาวนา ครูบาอาจารย์เฮาสิเอาหยังน้อมาเป็นเครื่องบริกรรมมันน่ะ ลางคนเอาพุทโธ ลางคนเอาธัมโม เอาไปหลายๆ อย่างนั่นแหละ เป็นมงกุฎกรรมฐานนั่นคืออานาปานสติ อานาปานสตินี่คือลมหายใจเข้าออก เรามีความเป็นอยู่กับลมหายใจเข้ากับหายใจออก อันนี้เป็นอาหารอันยอดที่สุด ดีกว่าอาหารที่เฮาต้มเฮาแกงอยู่หั่น เฮาสิมาได้กินอาหารที่ต้มที่แกงที่นึ่งที่หุงนี่ก็เพราะมันมีชีวิตอยู่นี่ติ คันเซาลมหายใจเอาเบิ่ง บ่จักฮอดมืนตาพุ้นเนี่ย บ่จักฮอดเว้าพุ้นเนี่ย เบิดเอาโลดตรงนั้น อาหารอย่างเลิศมัน ฉะนั้นเพิ่นจะให้ยกเอาอานาปานสตินี่ง่ายๆ สำหรับ บ่ได้ไปหาอยู่ป่าอยู่ดงสำหรับ มันออกมันเข้าอยู่นี่ มันก็เบิ่งเอานี่โลด จับใส่ลมออกก็จับ ลมเข้าก็ยังอยู่หั่นแหละ การงานมีเท่านั้น อย่าสิไปเพ่งไกล มีเท่านั้น บางคนก็คิดไปหลาย คันเบิ่งลมหายใจแล้ว เบิ่งให้มันเป็นหยัง เป็นแล้วมันสิเป็นหยัง เดี๋ยวว่าไปทั่ว อย่าสิเว้าไป บ่แม่นหน้าที่การงานของเฮาดอก การงานของเฮาที่ให้ทำอยู่ปัจจุบันนี่คือลมหายใจ หายใจ หันใจเข้า หายใจออกเท่านี้ เรื่องกระทำมีเท่านี้ มันสิเป็นจั่งใดต่อไป อย่าไปคิดมัน ให้เฮ็ดอันนี้ หายใจเข้า หายใจออก อย่าให้มันหลง อย่าให้มันลืม ให้เฮ็ดแต่เท่านี้ เฮ็ดจั่งซี้ต่อไป มันสิเป็นจั่งใด เป็นจั่งใดก็ซ่างมัน ให้เฮ็ดนี่ซะก่อน ซั่นนะ อันนี้ ไอ้ความรู้เฮานี่มันดันไปก่อนซะ ว่าถ้าจิตสงบแล้วมันสิเป็นจั่งใด บอกไปจั่งซั่น ว้าย นี่ คนกินข้าวบ่ทันอิ่ม มันสิรู้จักว่าอิ่มบ่ คันมันหิวมันก็คิดไปแนวหนึ่ง คันมันอิ่มเนี่ยมันก็คิดเป็นหนึ่ง สิมีแนวเฮ็ดบ่ ซั่นนี่ แล้วคนมันบ่รู้จัก บ่ได้สังเกตเจ้าของ ถึงแม้ว่ามันอยู่นำหยังก็บ่ได้เอาเข้าใจแน่นอน เพิ่นจึงเอายกอานาปานสิให้เบิ่งพิจารณาเข้าออก ผลที่สุด ปัญญามันสิเกิดขึ้นในที่สงบ คือลมหายใจเรามันละเอียด จะต้องภาวนา มันสิรู้ไปหลายๆ อย่างหมดนี่ มันสิรู้จั่งใดจั่งเดียว มันหั้นสิฮู้เอง มันดอกเฮ็ดไปจะเว้าหลาย ให้เฮ็ดบ่นี้ให้มันเป็นจั่งซี้ จับอันนี้ไปตั้งหั่น จับอันนั้นมาตั้งนี่ ให้เฮ็ดเท่านี้ สิตั้งให้มันเป็นหยัง จะสิเว้า ให้เฮ็ดจั่งซี้ นี่นะ จ่อเขาจั่งซี้ได้ ซั่นมันก็ปล่อยเข้าไปแล้ว มันสิฮู้จักแหละคนเฮา แต่จะกินข้าวก็อยู่ซื่อๆ ก็สิฮู้จักบ่เฮา กินข้าวคำหนึ่งว่าอิ่มบ่ ว่าซั่น บ่แล้ว ว่าซั่น นี่คือคนบ่รู้จักอิ่ม ถ้าซั่นกินข้าวก็อิ่มคำที่สุดท้ายตอนที่ซั่นน่ะ คำที่เซาจั่งอิ่ม คำเดียวที่ ไอ้คำต้นบ่นับบ่ ถ้าเราพิจารณาเบิ่งคักๆ กินคำเดียว กินคำต้นมันก็ คำแรกมันก็อิ่ม อิ่ม แต่มันอิ่มบ่หลาย อิ่มน้อยๆ นี่พอดีเด้ กินคำสองอิ่มบ่ อิ่ม มันยังอิ่มบ่ทันหลาย นี่ อันน้อยๆ เจ็บเข้า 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 แต่ฮอดคำที่สุดท้ายเลย มันอิ่มไปแต่พี้ มันอิ่มคำเดียวเท่านั้น คันว่านำความเป็นจริงมัน นี่มันอิ่มมัน เฮาบ่ฮู้จัก คือเฮาบ่ได้กำหนดเบิ่งอันนี้ ความละเอียดของมัน อันนี้คือการประพฤติปฏิบัติที่มันได้ มันเสียไป มันเป็นเพราะจั่งใดเนี่ย เฮาได้บ่ได้กำหนดดูดอก ค่อยเฮ็ดไป ค่อยทำไป ค่อยเฮ็ดไป ค่อยทำไป นี่ มันมีในมันนั่นแหล้ว แต่เฮาบ่ฮู้จักว่ามันมี คือหยัง คือคนอยากได้หลาย เอาภาวนาซะ เว้าเรื่องภาวนาซะบัด ดำนาใกล้สิแล้ว เดี๋ยวว่า โอ้ย ที่มันยังหลายกว่านี้ ไปถามเบิ่งนา บ่หลายไร่เด้ หาว่าหลาย ที่มันยังหลาย เกี่ยวข้าวใกล้สิแล้ว เดี๋ยวว่า โอ้ย ที่มันยังหลาย ว่าถ้าเอาข้าวขึ้นนาเนี่ยหลาย ได้หลาย แต่ว่า โอ้ย สิได้หลายหยังน้อ เพราะว่าโดยตัวเจ้าของอยู่บ่เซาจักเทื่อ เอาขึ้นไปเล้าเนี่ยได้หลายปานใดข้าว ก็ โอ้ย ได้จักกระสอบแล้วกัน น้อยๆ นึง เพราะว่า บัดถ้าฟาดยังหลายปานใดข้าว โอ้ย สิแม่นยังหลาย เพราะว่าโดยตัวลบหน้าลบหลังอยู่บ่เซาจักเทื่อ ลางเทื่อปานว่าน้อย ลางเทื่อปานว่าหลาย ตัวโลดเฮ็ดอยู่บ่เซาจักเทื่อจั่งซั่น ตัวเจ้าของบ่รู้จักจั่งซั่น มันบ่รู้จักจั่งซั่น หมายความว่าน้อย หลายมันขี้คร้านเฮ็ดนะ เฮ็ดให้น้อยก็ว่าหลายแล้ว ของบ่มักกัน มันเป็นเรื่องจั่งซั่น แล้วเราบ่ค่อยวัดค่อยเวียงเบิ่งของเจ้าของเฮา การประพฤติปฏิบัตินี่ก็คือกันนั่นแหละ ลางคนบอกว่า โอ้ย ไปนั่งหลับตามันสิเกิดประโยชน์อีหยังน้อ เพราะว่า คิดไปจั่งซั่น ตั้งแต่มืนตาอยู่ปานนี้มันก็ยังบ่เห็นว่าซั่นเพิ่นว่า ไปนั่งหลับตาแต่มันก็แล้วพอมาแล้ว ผู้ใดมาหลับตามันเป็นจั่งใด มืนตาเบิ่งมันสิเห็นนี่ มองไปหาทางโดนนี่ก็บ่ถึงสำหรับหมู่นี่ คันหลับตาแล้วโธ่ บ่ได้มันเคยไปเคยมา มันไปฮอดพุ้นน่ะเด้ กรุงเทพฯ กรุงทอนพุ้นน่ะ ยังไปไกลตัวหั่น มันยังเห็นไปไกลตัว ของเคยเฮ็ดมา ของเคยทำมา มันฟูขึ้นมาเบิดนั่นแหละ อตีตังสญาณ ญาณในอดีต อนาคตังสญาณ ญาณในอนาคต ปัจจุบันนังสญาณ ญาณในปัจจุบัน หมู่นี้เพิ่นสามารถสิเห็นแต่นะ นี่แหละคือความหลงเนาะ ปิดเนาะ บ่ไว้ บ่ให้เห็น บ่ให้ฮู้จัก บ่ให้เฮ็ด บ่ให้ทำ นะ ให้ปฏิบัติ คันเรื่องบ่ปฏิบัตินี่ บ่ได้ความแท้ๆ ไป บ่ไปหลายดอก หุงข้าวมาเบิ่งดู มาตั้งไว้หั่นเบิ่งดู คันบ่ควัก คันบ่ปฏิบัติ บ่ตักออกมาใส่จานเอาไว้หั่นเบิ่งแหน่น่ะ มันสิเกิดประโยชน์อีหยัง นี่ มันบ่ได้ปฏิบัติ มันบ่ได้ตักออกมา มันบ่ได้กิน มันบ่ได้ใช้ มันสิเกิดประโยชน์อีหยัง จะต้องปฏิบัติ เอาปล่อยเข้าไปในปากอมซื่อๆ จะสิหยำบางทีนี่ กลืนโลดคือไก่นี่ได้บ่ นี่ต้องหยำ ต้องเคี้ยวให้มันละเอียด นี่คือปฏิบัติซะก่อน นึกว่าแม่นบ่ บักพริกผักพายมันนี่คือกันนั่นแหละ เอาใส่ปลาเอิงไงโขกว่าซั่น จนว่าพอแห้งอยู่ตัวหั่นนี่ คันบ่ปฏิบัติสิเฮ็ดจั่งใดหมุ่น มันเรื่องปฏิบัติทั้งนั้น มันจึงเกิดประโยชน์เฮาคือกัน นี่ ให้ได้ภาวนา ให้ได้ปฏิบัติ ต้องอาศัยการปฏิบัติ ปฏิบูชา บูชาพระพุทธเจ้าคือการปฏิบัติดี ปฏิบัติชอบ เนี่ย คันปฏิบัติมันเกิดปัญญา คันเกิดปัญญามันก็รู้เท่าสิ่งทั้งหลาย คันรู้เท่าสิ่งทั้งหลายเป็นต้น มันก็ตีเฮาบ่ได้ แล้วมันท่อกันเนี่ยว่า สิว่าจั่งใดเนี่ย มันรู้เท่ามันเนี่ย สิว่าจั่งใด มันสิให้ทุกข์เฮาบ่ได้ มันสิให้โศกเฮาบ่ได้ มันสิให้ความพิไรรำพันเฮาบ่ได้ มันสิให้เฮาบ่ได้ มันเท่ากันเนี่ย คือมวยเท่ามวย ลองๆ เบิ่ง บ่เห็นบ่ เอา ลองๆ เบิ่ง ให้มันเท่ากันเนี่ย มีไผตีไผดอก แต่มันเท่ากันเนี่ย นั่น คันผู้หนึ่งหัดเป็นแล้ว ผู้หนึ่งบ่เป็น ไปขึ้นเวที มันก็เตะเอาตกฮ้านพุ้นแหล้ว มันยากบ่ มันบ่ได้ฝึก มันบ่ได้หัด บ่ได้รัด จั่งซั้น พระพุทธเจ้าเฮาเพิ่นให้สอนให้ปฏิบัติ เรื่องปฏิบัติน่ะ ให้มันเพียรไป พิจารณาไป หลักสามประการ คือศีล คือสมาธิ คือปัญญา นี่แหละคือมรรค มรรค รวมเข้ามามันเป็นมรรค เป็นศีล เป็นสมาธิ เป็นปัญญา แม่นไผเป็นศีล แม่นไผเป็นสมาธิ แม่นไผเป็นปัญญา แม่นไผพาเป็น ก็คือจิตนั่นแล้ว เอโกธัมโม ก็คือจิตอันเดียวนี่แล้ว รักษาจิตอันนี้ สั่งสอนจิตอันนี้ สูทั้งหลาย ภิกษุทั้งหลาย ผู้ใดตามดูจิตของตน ผู้นั้นจะพ้นจากบ่วงของมาร อันนี้บ่ฮู้จักจิตของเจ้าของแหละ มันพาให้ไห้ก็ไห้ มันพาให้หัวก็หัว มันพาให้โลภก็โลภ เว้าเป็นจริงน่ะ คนเฮามันบ่ยากปานใดเด้ บ่ยาก จิตบ่ยาก สอนง่าย แต่คนบ่ได้สอนมันนะ บ่ได้สอนมัน ให้มันฮ้ายขึ้นมาจั่งซี้ ลองสอนมันเบิ่งดู นั่นมีแต่ซี้แต่ค้อน ให้มันพุ้น เอาค้อนพุ้น มันไปโลดแล้วหมู่นี่ มันบ่ได้สอนเจ้าของนี่ คันมันสอนเจ้าของ คืออาตมาว่า บัดสินอนน่ะ โอ้ย เจ้านี่ยังกะ มันก็บ่ลงคืนแล้ว กันปานนี้แล้ว ว่าซั่น ให้ว่าคู่มื้อ คู่มื้อบางที นอนลงใส่หมอนนี่ พิจารณาลมหายใจเข้าออกอยู่เสมอ นึกไว้ในใจเจ้าของว่า มื้อแลงนี่บ่คืนบ่น้อ ว่าซั่นแหม ให้เอาไว้จั่งซี้ เสมอมาซุมื้อ บ่ต้องไปสวดหยังหลายดอก บ่คืนบ่น้อ มื้อนี้น้อ ว่าซั่น คันลุกขึ้นมายังหันใจสดๆ อยู่ดอกมื้อนี้ มื้ออื่นก็เอาอีก ก็สินอนบ่คืนบ่น้อ มื้อนี้ มันเป็นจั่งซั้นได้ คันว่าความจริงมันบ่ฮู้จักมันจั่งซั้น นี่ คันเฮาคิดจั่งซี้ มันก็รวมเข้า รวมเข้า มันรวมเข้า รวมเข้า เห็นตัว เห็นตน เห็นเรา เห็นเขา เห็นสมมุติ เห็นบัญญัติ มันเห็นเข้าฮู้เรื่องเข้าทุกอย่าง มันเกิดมื้อนี้ อันใดมันหนักมันก็เบา อันใดมันยาวมันก็สั้น อันใดมันยากมันก็ง่าย จั่งซั้นแหละเฮา ให้มันมักแหม ให้มันมัก อันนี้อีหยังนั่งสมาธิอดเอาข้อกงของลง ของลงเพิ่นขี้คร้านพุ้น มีแต่อยากแต่นอน ห้วย มันสิได้อีหยัง เห็นแต่หมาขี้คร้านเนี่ย ฮอดบ้านก่อนเจ้าของพุ้น แล่นไปนำทางก็ขวางหน้าขวางหลัง ก็เตะเข้าป่าดอก มันสิได้อีหยัง มันก็เป็นจั่งซั้นแหล้ว